มหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนรับ เจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คน จุ๊ต๋นจุ๊องค์ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมทุกท่าน โดยความเคารพและด้วยความยินดียิ่ง รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป็นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะสาระธรรม ข้อคิดต่างๆ มาปบมาปะ กับครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธานาบุญ ตั้งแต่เวลานี้เป็นต้นไป ก็ต้องขอสุมาอภัย ขอประทานอภัย ตี้รายการอาจจะห่างหายไปหลายเจ๊าหลายค่ำหลายวัน ทั้งนี้ทั้งนั้นก็ด้วยภารกิจศาสนกิจก็จะหนาแน่น ช่วงวันก่อนๆ 2-3 วันก่อนก็มีก้างาน งานศพพ่อง งานนั่นนี่พ่อง ก็เลยบ่ได้มาปบปะกับครูบาอาจ๋ารย์ กับญาติโยมศรัทธาแบบสดๆ แต่ก็ยังมีเสียงมาอยู่ เป๋นเทปรายการมาแตนพ่อง วันก่อนนั้นไปงานตั้งแต่เจ๊า เมื่อเจ๊ามาเสร็จภารกิจไหว้พระนบธรรม ก็ทำพิธีบวชหน้าไฟ เสร็จแล้วก็ไปงานบ้านใหม่ ฉันเจ๊าเสร็จปิ๊ก ก็เดินตางต่องานประชุมเพลิงศพของป้ออุ๊ยหม่อนมูลหน่อเรือง โยมป้อของต้านครูบาเจ้าเทือง ตลอดวันค่ำ กลับเถิงวัดก็ 6 โมงมะแลง แถมวันตะวานี่ก็ยังมีอยู่ ตะวาก็งานพระราชทานเพลิงศพของต้านอดีตปลัดอำเภอป่าซาง ตี้บ้านป่าแดด นั้นก็ภารกิจศาสนกิจนัก ร่างกายก็ต้านทานบ่ไหว ประกอบกับเวลามันบ่ได้ นั้นก็ขอแจ้งและขอสุมาอภัยกับทุกท่านตวย วันนี้ก็มาปะกั๋นสดๆ ร้อนๆ ปะกั๋นตั๋วเป๋นๆ เน่อ ก็จะได้นำธรรมะ ถ้าได้เตสน์เถิงวันก็ถ้าจะจบละ สุริยคราสกุมาร แต่พอดีอย่างตี้ได้บอกไป ก็เลยขาดๆ หายๆ ไปพ่อง ก็เดี๋ยวต๊ายรายก๋านเนาะ ก้อยตั๊ก ก้อยตาย ก้อยอู้ ก้อยจ๋า ตางเฟซอาจจะยิบๆ ยับๆ พ่อง เพราะว่ามันครึ้มฟ้าครึ้มฝน เสียงภาพมันไปต๋ามอากาศ คลื่นอาจจะรบกวนพ่องเน่อ ตางบ้านตางจองตี้ติดต๋ามตางหน้าจอเฟซบุ๊กก็อาจจะบ่ค่อยเสถียร อาจจะยิบๆ ยับๆ ดับๆ ไปพ่อง ก็แจ้งหื้อกู้ต้าน บ่ได้เกี่ยวกับอะหยังเน่อ มันเกี่ยวกับคลื่น พร้อมกั๋นนั้นก็ต้องขอกราบขอบพระคุณต้านพระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยการสถานีวัดฝายหิน ตี้ได้ดูแลก๋านไลฟ์สดตังภาพและเสียง ควบคุมตังภาพและเสียงตางเฟซบุ๊กไลฟ์หื้อตลอด แล้วก็ตางต้านอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแลเทคนิคของตางคลื่น 96.0 วัดพระธาตุเจ้าดอยสุเตพตวย ก็มาฟังกั๋นต่อเนาะ ในเรื่องของสุริยคราสกุมาร ตุ๊ลุงได้เตสน์มาเถิงนังผูกตี้ 12 ได้ไปเกิ่งนึ่งละ ยังบ่ตันจบเตื้อ จบผูก 12 นะ แล้วก็วันนี้มาฟังกั๋นต่อ เรื่องราวก็ก่ำลังอยู่ในระหว่างตี้สู้รบปรบมือ ระหว่างเมืองปาราณสีกับเมืองแสงคำ โดยเฉพาะจันตะอุปราชกับโพธิสัตว์เจ้าสุริยคราส ก็ก่ำลังสู้รบปรบมือกั๋น กูก็ว่ามึง มึงก็ว่ากูนะ เนี่ย ก๋านเหตุก๋ารณ์ต่างๆ ซึ่งก่ำลังมาติดต๋ามเอาจันตะรังสี จะปิ๊กบ้านปิ๊กจองโดยความโขดความคึกคะนองอย่างต่างๆ ก๋านสู้รบปรบมือกั๋นนี่ สงครามบ่ใจ้ว่าจะเป๋นเรื่องดีนะ เมื่อเกิดสงครามขึ้นนี่ก็จะต้องได้รับความเสียหายพ่ายแพ้ย่อยยับ ทรัพย์สินศฤงคารก็เสียหาย ประชาชนก็ล้มหายต๋ายไป เสียหายฉิบหายตึงสองฝ่าย ไม่มีอะไรดีขึ้น สู้เจรจากั๋นโดยสันติจะมีประโยชนะนักกว่า เรื่องราวของสุริยคราสจะเป๋นจาใด เจิญญาติโยมตังหลายเนาะ ตั้งอกตั้งใจ๋สดับฮับฟังในต๋อนต่อไป ผูกตี้ 12 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุริยคราสกุมาร ลำดับก๋านมาเถิง ยังผูกตี้ 12 ต๋อน 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นสังคตะหน่อตะหน่อเต๊าก็ฮ้องเป่าแก่เสนา ว่าดูราเสนะเหยมวลหมู่ จุ่งเข้าสู่ฮิมเวียง ไผอย่าเถียงอย่ายาน พร้อมตุ๊กด้านไผมัน คนใดผันหลีกหน้าก็จะฆ่าหื้อต๋าย ตกเหนือดินดาย และอย่าแห่งหื้อฝูงแฮ้งและกากิ๋นกั๋น พระนรินทร์กล่าวแล้ว ฝูงอำมาตย์แก้วและคนหาญ แล่นโสนสารสะสู่เรียกร้องหมู่โยธา ถือผาลากับดาบ เต้นพระผาบตันใจ๋ ยกกั๋นไปจุผู้ไปผาบสู่เรียวปาน ดู บ่หัน ไผยานบ่ป้ายก๊านสงคราม ไปต๋ายต๋ามดาบหน้า แควนดีกว่าหอกตั้งหลัง เขาเอากั๋นยันกว่า บ่ฮู้ว่าตางต๋าย โยธาหลายเข้าต่อจ๊างม้าล่อ เจือจานฝูงคนหันละลาด เสียงหมอกหนาดังตังตัง เจ้าเมืองขวางยศใหญ่ ขับพลไพร่หมู่โยธาตังเสนา วังเวทเขาล้อมแขวดดารุม ตี๋ก๋องกุมดังมี ขับตุ๊กตี้คนหาญ และแอ่นโสนสาร เป๋นหมู่หกขึ้นสู่ปราก๋าน เยียะห้าวหันองอาจ ลวดประหลาดตกขัว ฝูงเงือกงูเลยไล่ตันนากาบได้ลื่นกิ๋น เขายินกลัวขนาด ก็มาไหว้พระบาทสังฆตราชา ว่าข้าแด่มหาราชะเจ้า ต๋นเป๋นเก๊าแก่โยธา อันว่าปาลาเมืองนี้ไส้ เฮาบ่อาจเอาได้ดีหลี มังกรมีในน้ำ จักเข้พร่ำหลวงหลาย โยธาต๋ายอ่านหมื่น จึงแตกตื่นกั๋นมา ขอมหาราชะเจ้าจงกึ๊ดเล่าพิจารณา ฝูงโยธามาอยู่เปล่า เต้าอยู่เฝ้าเสียดาย เสนาหลายสนสอด เข้าบ่รอดในเมือง โยธาเรืองล่ำดอง กึ๊ดฮ้องห้องตังหลัง หอเฮือนปังละไว้ ลูกเมียไห้อยู่กองตาง เขาโอยครางโศกเศร้า ใคร่ปอกเต้าเมือเมือง ขอพระบุญเรืองเงาไท้ กึ๊ดขวาดได้ในใจ๋ เยียะสันใดจักได้ ขอเต้าไท้จุ่งเร็วปันแด่เต๊อะนา ว่าอั้นเมื่อนั้นสังฆตะหนอเต้า ยินโขดห้าวนักหนา ปงอาชญาวาวาด ฮ้อนขนาดเป๋นไฟ จึงจักไขกำกล่าวแก่หมู่เต้าและเสนาหลาย แม่นจักฉิบหายก็จ้าง กูบ่ลางว่าจักคืนได้ กูยินละอายแก่ไพร่ฟ้า อายแก่เจ้าฟ้าสุริยคราชราชา แม่นมรณาตังกู้ ดีกว่าอยู่เป๋นคน กูจักผจญหื้อได้ ยังเต้าไท้บาปใบ้สามาน เถิงเมินนานร้อยขวบเข้า กูบ่ปอกเต้าคืนหลัง โบราณยังว่าไว้ว่า ฮักเต้าไท้หื้ออยู่จ๋นต๋าย แม่นฮักนายหื้ออยู่เฝ้า แม่นฮักเจ้าหื้อจ้วยกระตำก๋าน เสนาหาญเหยมวลหมู่ สูจุ่งจะเข้าสู่เวียงใจ๋หื้อเร็วไว อย่าจ๊าเอาเต้าบาปกล้ามาปาน ก๋านไขปันดังนี้แล้ว เต้าหน่อแก้วสังฆตะราชา ก็ลุกมากำดาบฮ้องขนาบเสียงแข็ง เสนาแหล่งกัดกั้งสะพรั่งพร้อมเหลือต๋า ไหลกั๋นมาเป๋นหมู่ จักลู่เข้าเอาเมือง เสียงนั้นเนืองอาอาด เสียงหมอกนาดและเสียงคน เสียงจ๊างโตะคนฮ้องแสน มาหิแห่นไปมา เสียงโยธาเข้าต่อจุดันล่อลุมตี โกงธนูมีเขาวาด จิหมอกนาดตุ๊กไป โยธาหลายหนุ่มเฒ่า จักลอดเข้ากุมเมือง ส่วนเต้าบุญเรืองสังฆตราช มียศอาจเลิศจา ก็ลีลาขึ้นขี่จ๊างตั๋ว ตั๋วเอกอ้างจื้อ ปายนิลขายคำจิ่นสนสอด ต๋นต๊าวยอดนำปน รีบเล่ร่น จะใจ๋สู่ตี้ไก๋ประก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้น ส่วนว่าต๊าวสุริยคราชราชาหันเสนา อือไก๋ ต๋นต๊าวไท้ก็ขุนนาว่าเมืองปาลาต่างดาว อันขึ้นแก่ต๊าวสังขตราชา จักโศกามุนเศร้า เมืองจักเปล่าเสียดาย โยธาหลายมวลหมู่จักเข้าสู่มรณา เหตุพญาผู้ใจ๋บาป หากขนาบลู่สู่ตางต๋าย ส่วนต๋านายและป้อแม่กึ๊ดใจ๋แผ่ผ่อกอยกองตาง ลูกน้อยครางเมียฮ้องไห้ เมืองถอยไล่จากคนใจ๋ เมืองจักวายหม่นเศร้า เหตุพญาเจ้าบ่มีธรรมแลนา กั๋นหน่อปุทธากึ๊ดดังนี้แล้ว ก็หื้อเสนาแก้วและโยธา เอากั๋นมาแต่งฮ่างต๋ามอันจ้างใผมัน ก็มีหั้นแลนา ตี้นั้นพรหมเสนาผู้องอาจจบฉลาดโดยคาถา ก็หื้อเสนาในนอกแป๋งฮูปวอกลวงลาย เป่ามนต์ผายเข้าใส่ เกิดเป๋นวอกไล่ขบคน แล่นสะสนสะสู่เข้าหาหมู่โยธา ใผบ่หนาลบได้ ฝูงไพร่ไตรรวดป้ายนี้ เตวเสนาก็ไล่ตี๋จะจาด กำสินาดแกว่งไปมา หมู่เสนาน้อยใหญ่ต๋ายก๋องไขว้เหมือนขอน พ่องก็ถอนตันนัด พ่องก็ถอนต้นเป๊า ใจ๋หักเห่ากวัดไกว พ่องก็ถอนตาต้น พ่องก็ถอนต้นโปสะไหลปุ้งใส่ต๋ายก๋องไขว้เหลือต๋า ในเมื่อเตวเสนา เลยไล่โยธาใหญ่สังขตราชา เขาก็โกลาตื่นปาย ซ้ำปอกไม้คืนมามากเหลือต๋ากว่าเก่า นักแต๊เล่าเหลือหลาย แล้วก็ผายเข้าต่อ ใผบ่ย่อถอยหน ฝูงรีบปนบ่ยั้ง เอากั๋นเกี่ยวกั๋นฟันแตง โยธาแข็งบ่ป้ายต๋าย จุฝ่ายลวงลายเลือดเป๋นสาย นองยิ่งแดงตั๋วปื้นมิ่ง ปัฐวีธรณี ไหวหวั่นดังฟ้าลั่นลงมา ฝูงโยธาไล่เข้าต่อ จ๊างม้าล่อจู๋กั๋น จุฝ่ายหันบ่ปาย จุฝ่ายต่างฟันแตง เสนาแข็งฟันฟาด ใผบ่อาจถอยหน แม่หนูปอลอยน้ำเลือด ต๋ายกลิ้งเกลือกถมทอง โยธาสองฟันกั๋นแข็งต้า ใจ๋เกลียดกล้าบ่กั๋วใผ ว่านั้นแลนา ในขณะบัดนั้น อันว่าเสนาใหญ่แห่งต้าวไทย สังฆตนราชา ถูกปืนยาเล่มใหญ่เลือดนา เสียบหน้าอกไว้ผดหลัง ลวดมรณังจิตขาด กลิ้งตกกลาดจากจ๊างไปสาน เส เสนาหารมวลหมู่ลวดบ่อยู่เปปัง โหนคืนหลังตังหมู่ เถิงตี้อยู่ปางหลวงก็มีว่านั้นแลนา เมื่อนั้น อันว่าต๊าวสังฆะต๋น สังฆตะราชาหันเสนาหนีไป ยินเกียรติฮ้ายเคืองขี ต๊าวกาลีบาปใบ้นำปนใหญ่ มหาขับเสนาเข้าต่อ จ๊างม้าล่อจู๋กั๋น เสียงเนืองนันตุ๊กฮ้องดัง มีก้องเวียงใจ๋ โยธาไหลจะเจิดเป๋นฟ้ามืดมัวบน โกลาหลตั๋วต๊าวต๋นต้านดาวสังฆตะราชา ก็เอิ้นจ๋ากล่าวถอยว่า ดูราต๊าวถอยสุริยคราชราชา จุ่งเอาจ๊างมาจนต่อ หื้อเสนาผ่อกลางสนาม แม่นกลัวคำ หื้อมาไหว้ยังพระบาทไถ่ต๋นกูแด่เต๊อะ ว่าอั้นแล้ว ต๊าวหน่อแก้วสังฆตะราชา ก็กำผาลากับดาบ เต้นพระผาบขึ้นไปบน ลอยอยู่โหนอากาศ ดูองอาจเหลือต๋า ลอยไปมาฮ้องด่าว่า อ้ายถอยจ๊าสุริยา จุ่งขึ้นมาบนอากาศ หื้อกูฟาดฟันแตง กั๋นยังแข็งเคืองขาบ จุ่งเอาว่าจุ่งมาเล่นดาบกลางหาว ฟันดาบยาวกลางอากาศ หื้ออำมาตย์และเสนาตังประชาได้ผ่อ จะจ๋ำลอเล่าต่อเมื่อปายลุนแด่เต๊อะนา ว่าอั้น ตี้นั้นพรหมเสนาผู้องอาจฉลาดโดยคาถา ก็ถือผาลากับดาบเลื่อมมามาบต่ออาตา ต่อต๋าหกขึ้นไปหาสังฆตราช โบขนาด ไวขนาดเหลือใจ๋ สยองขึ้นไปสูงกว่าป๋อมเมฆฟ้าบางวัน แล้วผายพลันลงมาใส่ยังต๊าวใหญ่สังฆตราชา ต๊าวนั้นนาองอาจยอดาบฟาดตันใจ๋ พรหมเสนาไวล้ำกว่ายกดาบกราปัดไป เกิดเป๋นไฟแมบมาบปอสราบสายต๋า ส่วนเสนาตังลุ่มตี๋ก๋องตุ้มนำปน ยกหมู่คนหันเข้าต่อ สองกล้าล่อจู๋กั๋น ใผบ่หันใผปาย ตังสองฝ่ายย่อมคนหันจบสงคราม จุผู้รบบ่ฮู้กี่สักหน ฝูงรีปนสองต๊าวราชดังเข้ากาดสุนกั๋น ยกดาบฟันสะสาดเสียงหมอกนาดนั้นเนือง ปานดังเมืองจักแตกอา ดังจักม้างฟ้าเอาอิน แผ่นดินปอไหวหวั่น ต้องฟ้าลั่นปายบน ฝูงหมู่รีปนกลิ้งเกลือก สายเลือดเต้าเป๋นหนอง ไหลเป๋นฟองจุกำ เปียงดังน้ำแม่คงคาก็มีแลนา ตมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าจะไขเก๊านิยายธรรม กำบาลียังไปแจ้ง พระจิ่งแสงเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงต้านเต้าสังฆตาราชา มีโกธาเกียรติกล้าสยองขึ้นฟ้าไปบน หื้อฝูงรีบปนแงนผ่อ แล้วก้อยย่อลงมา ส่วนพรหมเสนาผู้องอาจแห่งเต้าธิราชสุริยคราชราชา ยินมันมาฮ้องด่าว่าจักฆ่าพระบุญเรือง ลวดกึ๊ดเคืองเอาไม้กำดาบได้กับพาลา ความโกธาขนาดก็จะลาดขึ้นไปบนไปสู่ต๋นหน่อเต้าผู้หาดฮาวสังขตาราชา เวียนไปมาสามรอบครอบตี้เก่าสามตี้ ดังรัศมีฟ้าแมบจะลัดแหบกิ้วไปมา ไขวาจาฮ้องเป่าว่ากูเป๋นข้าเต้าต๋นบุญ ทรงคุณอันใหญ่ กูจักฆ่าเต้าบาปใบสังขตาราชา หื้อเสนาหันจุผู้ หื้อได้ฮู้ฤทธีกู ศัตรูตั๋วถอยจักกราดกร้อยมรณา อันว่าพญาบาปใบกึ๊ดมักใฝ่หิงสา ยังพญาต๋นเป๋นเจ้า เตี้ยงจักเข้าสู่อบาย กูจักหื้อต๋ายคว่ำหน้าฝูงไพร่ฟ้า จุ่งก้อยดูแด่เต๊อะ ในเมื่อพรหมเสนาฮ้องกล่าว อันว่าเจ้าหน่อเต้าสังขตาราชา มีโกธาเกียรติใหญ่ จะลัดเข้าใส่ยามเดียว ดาบคมเขียวเข้าฟาด พรหมเสนาอาจเร็วไวยกสลีกั๋นไจยเตี้ยนกล้า เลยไล่ฆ่าสังขตาราชา เวียนไปมาตั๋วฟ้า สองหากกล้าเปียงกั๋น ลองเลยฟันแข่งต้า ตั๋วห้องฟ้าปายบน ฝูงรีบปนแหงนผ่อ ตบมือร่อเอาใจ๋ ดาบคมใส่ซัดฟาด เสียงสะสาดรายเรือง ดังนันเนืองใจ้จ๊า ดังฟ้าผ่าแสนตี ลองฤทธีไวแว่น สองกวาดแกว่นแม่ลายงาม เจิงไก่ลามเรียบเล้า เจิงเสือเฒ่าแวดเอาควาย เจิงหงส์พายแอ่นฟ้า ลองหากกล้านักหนา กำพาลากับดาบ เหลื่อมมะมาบกลางหาว สังขตาเป่ามาสูดแล้ว พดผุดขึ้นตันใจ๋ พรหมเสนาไวดาบฟาด สององค์อาจเสมอกั๋น พรหมเสนาผันเยียะป้ายก๊าน ไหว้ขี่จ๊างมาจู มีต๋นดูอ่อนม้อย มือหย่องหย่อนห้อยลงมา สังขตาราชาหันใส่ ยกดาบใหญ่ ดาบใหญ่ฟันไป เต๊าใส่ใจ๋จักหื้อขาด เต๊ายกฟาดดาตังแฮง พรหมเสนาแหว่งหลบได้ เอาพาลาฮับไว้ตันใจ๋ ดาบคมใส่บ่แล้ว ก็โจนเข้าใส่กับพาลา ติดแน่นหนาออกบ่ได้ สองหน่อไทยเวทติดหวั่น พรหมเสนาผันไววาด ยกดาบฟาดพระแผ้ว ถูกใส่แอวสังขตาราชลวดปุด ขาดตกลงตี้ก๋างโขงเวียงใหญ่ รี้ปนไพร่ได้หัน ก็เอากั๋นโห่ฮ้องดังสนั่นก้องเวียงใจ๋ คนหลามไหลแล่นนาสู่ เถิงตี้อยู่เก็บมา ยังหัวราชาสังกตาต๋นราช อันมรณาติงต๋าย เอามือถวาย ต๊าวไท้คือเจ้าหน่อไทยสุริยคราชราชา ฝูงเสนาไพร่ฟ้าตุ๊กถ้วนหน้า หากยินดีตี๋นันทะเภรี ขะคืนนั้นทั่วปื๊นปาลาฝูงประชา ก็มาโห่ฮ้องตุ๊กแห่งฮ้องสาธุก๋าน ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุริยคราชกุมาร ผูกถ้วนตี้ 12 ก็บังคมสมเร็จเสด็จ สุริยคราชกุมาร ลำดับก๋านเถิงผูกตี้ 12 จบปริปุณณังลงไปเน่อ เหลือแถมสองผูกสองต๋อน ผูกตี้ 13 ผูกตี้ 14 ก็จะอวสานจบลง แถมประมาณสี่ต๋อนเนาะ ผูกละสองต๋อน สองต๋อน ต๋ามโอกาสเวลา ญาติโยมต้านตังหลาย ฟังแล้ว ก็ดังตี้ได้บอกไปแต่ต้น เก็บแกะกอนไก๊ เอาสาระแก่นสารไปประพฤติปฏิบัติเนาะ อันนี้ระดับประเทศนะ ก๋านสู้รบปรบมือ ก๋านเอาอัตตาตั๋วต๋นเป๋นใหญ่ บ่ยอมฟังเหตุ บ่ยอมฟังผล สุดท้ายหายนะก็ต้องมาจน มาผจญได้ เหมือนอย่างสังคตะ หรือว่าสังคตาอุปราช ใผห้ามก็บ่ฟัง บอกว่า โอ้ ไปสู้เปิ้นจะใด เปิ้นมีอิทธิฤทธิ์ มีฤทธิ์ มีเดช มีบริวาร มีเพียบ มีพร้อม เฮาจะไปสู้เปิ้นจะใด แตนตี้จะฟังก็ซ้ำโขด ก็หาว่าเปิ้นสบประมาทดูแควนแหม ด้วยความคึกคะนอง นำปาเอาข้าทาสเจ้าบริพารไป จ๋ำนวนนักจ๋ำนวนหลาย ก็ปาไปต๋ายเหมือนเม่าเข้ากองไฟ เยียะหยังเปิ้นก็บ่ได้ สุดท้ายตั๋วเก่าก็ต้องโดนประหาร โดนตัด โดนฆ่า ด้วยเหตุตี้บ่ยอม ถ้ายอมเหียกั๋น ยอมเหียกำ โดยเอาเหตุเอาผลมาคิดมาพิจารณา จั่ง เปิ้นฮ้องว่าจั่งความเป๋นไปได้ แม้แต่ขุนพล เปิ้นจะรบทัพจับศึก เปิ้นยังผ่อ ยังดู ศึกษาความเป๋นไปได้ก็โลว่า จะเข้าตางใด จะมีวิธีใด ก๋ำลังเฮานักก่อ สู้เปิ้นจะได้ก่อ ถ้าสู้บ่ได้เปิ้นก็จะถอย แต่นี่บ่ยอมฟังใผอะ สู้ได้บ่ได้กูก็ต้องสู้ แม้แต่เสนาอามาตย์บอกว่า โอ้ เฮาเยียะหยังเปิ้นบ่ได้ ปิ๊กเต๊อะ แหมอย่างนึ่ง เหล่าทหารหาญตังหลายก็กึ๊ดฮอดกึ๊ดเติงหา ลูกเมียเปิ้นตังหลัง ญาติปี้น้องเปิ้น ถ้าก้อยกองหาหั้น แตนตี้จะยอมฟังเหตุฟังผลเปิ้น ซ้ำกล่าวกำอาฆาต สูข้าต๋ายก็ลองปิ๊กละ ใผออกจากนี่ไป ใผบ่ปฏิบัติต๋ามจะโดนฆ่าหมด ด้วยความจ๋ำเป๋น และด้วยความบ่พร้อม จิตใจ๋ก็บ่พร้อม ก๋ำลังวังชาก็บ่ไหว สุดท้าย เข้าสู้รบปรบมือก็ป้ายก๊านไป อันเนี้ยญาติโยมตังหลาย แม้กระทั่ง ถ้าเฮามาปรับประยุกต์ใจ๊ในครอบครัวของเฮา ระหว่างป้อ ระหว่างแม่ หรือว่าผัวกับเมีย เนี่ย ถ้าเฮาผจญกั๋น ต่างบ่ฟังเหตุ บ่ฟังผลกั๋นเนี่ย สุดท้ายป้ายก๊านพังพินาศลง จ จะต้องมีก๋านสมยอมยอมกั๋นเหียพ่อง กึ๊ด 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 พิจารณา อย่างอี่คิวซังอะ กึ๊ด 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 เออ อันนี้เฮาจะไปเมาเอาก้า อะหยังก็เปิ้นฮ้องก็ ถูกต้องของตั๋วเก่าเป๋นใหญ่ กำบางกำตี้เปิ้นเสนอมา เอามากึ๊ดเหียก่อน สมมุติเมียเสนอ เออ ป้อมัน ข้าว่าเฮาเยียะอย่างอี้ดีก่อหา เฮาทำนี่ดีก่อหา ก็เอามากึ๊ดก่อน เออ มันดีแต๊ลูก ลองปฏิบัติ บ่ใจ้ว่าเมียบอกก็บ่ฟัง อันเมียก็บางคนก็แม่ญิงก็เต๋มทีนะ บางคนก็รุนแรง ผัวบอกก็บ่ฟัง กูด่ามึง มึงด่ากู บ่ยอมฟังใผ สุดท้ายเป๋นใด เกิดก๋านหย่าร้างกั๋นไป ลูกเต้าก็เป๋นบ่าฮ้อยน้อยจาไป ด้วยก๋านตี้บ่ยอมฟังกั๋น บ่ลดลาวาศอกใส่กั๋น อันเนี้ย นี่ระดับบ้านระดับเมืองนะ เฮาอย่างสังคตะราชา เปิ้นว่า โอ้ พญาเจ้าเมืองสุริยคราชเปิ้นมีบุญนะ อะหยังเปิ้นก็มีเพียบพร้อมหมดนะ ก๋ำลังพลอย่างเปิ้นก็นักกว่าเฮานะ ไปสู้เปิ้นได้จาใด บ่ฟัง ไปอยู่ สุดท้ายโดนนะ ต๋อนนี้ก็พรหมเสนา บ่ต้องไปเถิงมือสุริยคราชอะ ก้าทหารองครักษ์เปิ้น ต๋อนนี้ก็โดนละ หัวปู๊ดเกิ่ง ตั๋วปู๊ดเกิ่ง ต๋าย เรื่องราวเหล่านี้ญาติโยมตังหลายลองนำไปกึ๊ดพิจารณาเน่อ สามัคคีกลมเกลียวกั๋นตั้งแต่ในครอบครัว ในบ้านในจอง สู้รบปรบมือกั๋นไป ก็บ่มีหยังดีขึ้น มีแต่ความเดือดร้อน แม้กระทั่งก๋านผิดพ้องหมองใจ๋กั๋น บ้านใก้กั๋น อย่างตี้เป๋นข่าวเป๋นคราวน่ะ เตื้อจอดรถหน้าบ้านกั๋นหน่อย เหลื่อมล้ำกั๋นไปหน่อยก็เป๋นเรื่อง ยิ่งบ่าเดี่ยวซ้ำยิ่ง อะหยังหน่อยก็เอาไปโพสต์ลงเฟซบุ๊ก เตื้อในครอบครัวเปิ้น ใผก็บ่ใจ้ฮู้ตวยนะ เอาไปโพสต์ลงไหนปู๊นหื้อเปิ้นได้หัน ต้องก๋านความอยากดังน่ะ เอาไปหื้อเปิ้นฮู้เปิ้นหัน อันนั้นหน่อยก็เอาไปโพสต์ลง ก็ยังบ่ลองแก้ปัญหาก่อน ไปฟั่งเอาไปจ่ม ไปฟั่งเอาไปเดือดหื้อเปิ้นฮู้ กำโบราณเปิ้นว่าจะไปเปิดเสื้อหื้อเปิ้นหันหลัง ในครอบครัวหั้นก็ถามหั้นเหียก็จบละ บอกกั๋นเหียก็จบ อันนี้เอาไปโพสต์ละ ก็เดี๋ยวมันตึงมีคนหันชอบตวย หันต่างตวย กูก็วิเคราะห์ไปตางนั้น มึงก็วิเคราะห์ไปตางนี้อีก เป๋นผลดีกับเราไหม ช่วยเราได้ไหม ฝากไว้หื้อกึ๊ด เรื่องราวในชีวิตของเฮา ในครอบครัวของเฮา ก็แก้ปัญหาไป แล้วก็รอบบ้านรอบจองก็สร้างไมตรีจิตกั๋นไป บ่ต้องไปผูกกรรมกระตำเวรกั๋น บ่ต้องไปอาฆาตพยาบาทกั๋นเน่อ กู้คนมีชีวิตบ่เกิน 100 ถึงแม้จะเกินก็น้อยเต็มที ไม่นานเราก็จากกันไป ฝากไว้เป๋นข้อคิดกับทุกท่านในวันนี้เน่อ นำไปคิดพิจารณา ปรับปรุงใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน สุริยคราชกุมารผูกตี้ 12 โป่งวางไว้เต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นในผูกตี้ 13 14 เป๋นลำดับไป กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าเน่อ ตลอดจ๋นญาติโยมศรัทธาตี้ติดต๋ามเป๋นก๋ำลังใจ๋ ทั้งตางเฟซบุ๊กไลฟ์ ทั้งตางสถานีวิทยุ เหลือเวลาแถมน้อย เป๋นเวลาต๊ายรายก๋านตี้จะได้ปบได้ปะกับปี้น้องญาติโยมศรัทธาเน่อ ก็ได้มีโอกาสร่วมงานกับต้านครูบาเจ้าเทือง ต้านเจ้าได้ฝากว่า โอ้ ต้านพระครูจัดรายก๋านวิทยุ ขอบคุณเน่อตี้ได้ประกาศบอกงาน แจ้งงานข่าวสารโยมป้อเปิ้นตวย ต้านครูบาก็ฝากว่า แล้วงานแล้ว ขออาศัยพระครูเน่อ ได้อนุโมทนาขอบคุณครูบาอาจ๋ารย์ ญาติโยมศรัทธาศิษยานุศิษย์ตวยเน่อ ตี้ได้สละเวล่ำเวลา ไปฮ่วมในก๋านส่งสการตานคาบโยมป้อของเปิ้น ตั้งแต่วันตี้ 6 ตั้งบำเพ็ญกุศลตี้บ้าน จ๋นกระทั่งเถิงวันตี้ 17 วันเผา ก็มีญาติโยมศรัทธาครูบาอาจ๋ารย์ หลั่งไหลกั๋นไปฮ่วมแสดงความอาลัย ไปร่วมทำบุญตวย ครูบาเจ้าเทืองก็ฝากกราบขอบพระคุณในเมตต๋าครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์จุ๊วัดจุ๊วา และญาติโยมศรัทธากู้บ้านกู้จองเน่อ ตี้ได้มีโอกาสไปร่วมตวย อันนี้ก็เปิ้นฝากกำมาเน่อ ก็เอามาอนุโมทนาขอบพระคุณครูบาอาจ๋ารย์ ขอบอกขอบใจ๋ทุกท่าน แตนต้านครูบาเจ้าเทือง นาถสีโลตวย แล้วก็งานต่อไปตางหน้านี้เน่อ อี่ป้ออี่แม่ญาติโยมศรัทธา ในวันตี้ 22 ตี้จะเถิงนี้ วันพระวันศีลเดือน 12 ออก 8 ค่ำ ตางคณะสงฆ์ตำบลป่าแดด หน่วยอบรมประชาชนประจ๋ำตำบลป่าแดด เทศบาลตำบลป่าแดด ชมรมกำนันผู้ใหญ่บ้าน ผู้สูงอายุ แม่บ้าน อสม. กลุ่มพลังองค์กรต่างๆ ในตำบลป่าแดด จะได้จัดกิจกรรมงานธรรมสัญจรบวรพุทธศาสตร์รวมใจ ประจ๋ำปี๋ 2566 ขึ้น ตี้วัดวังสิงห์คำเน่อ ลานข่วงแก้วอารามวัดวังสิงห์คำนี้ ก็จะมีก๋านแสดงพระธรรมเตสนา ไหว้พระสมาทานศีล ปบปะแจ้งข่าวสารงานวัดงานวา งานพระศาสนา งานบ้านงานจอง ต๋ามตี้ได้ปฏิบัติกั๋นมา ก๋านนี้เจิญจวนทุกท่าน โดยเฉพาะญาติโยมศรัทธาในตำบลป่าแดดเน่อ หรือใก้เคียงเฮานี่ บ้านตำหนักก็ดี ป่างิ้วก็ดี สันก๋างป่าตัน กาบ้านต้า กาต้นงิ้วก็นี่ ใค่มาฟังน้ำฟังธรรมก็มาเน่อ นิมนต์ต้านเจ้าพระบดิกาสมศักดิ์ มาเป๋นองค์เตสน์ ก็ขอแจ้งหื้อทุกท่านตวย แล้วก็แหมอันนึ่งต่อไปก็คือเดือน 12 เป็ง ตี้ตุ๊ลุงได้บอกไป เดือน 12 ออกมาละ ก็จะได้ 7 วัน จะได้อาทิตย์นี้แล้วเน่อ เถิงเทศกาลประเวณีก๋านทำบุญสุนตาน วันกตัญญูกตเวทิตาธรรม ต่อป้อต่อแม่ ครูบาอาจ๋ารย์ ญาติสนิทมิตรสหาย ผู้มีพระคุณตี้ต้านเจ้าได้ล้มหายต๋ายจากไป ประเวณีเดือน 12 เป็ง หรือว่าประเวณีเดือน 12 วันศาสตร์เดือน 12 ของล้านนาของเมืองเหนือเฮา เริ่มมาได้ 6-7 วันมานี้ละ ใผจะตานขันข้าวขันน้ำ ตานสังฆตาน ตานธรรม หรือบางวัดเปิ้นก็ตานสลาก เป๋นประเวณี ตี้วัดวังสิงห์คำ ก็จะได้จัดก๋านทำบุญทำประเวณีเปตพลี ตุ๊ลุงก็ได้แป๋งเฮือสำเปา เปื้อตี้จะส่งกุศลผลบุญหื้อญาติกาปี้น้อง ครูบาอาจ๋ารย์ผู้มีพระคุณ ญาติสนิทมิตรสหาย หรือสัมภเวสี เปตวิสัย ผีต๋ายเก่าเน่าเมิน อันไร้ญาติขาดมิตรก็ดี เป๋นประเวณีตี้เฮาได้ทำมาทุกปี๋เน่อ ปี๋นี้ก็เช่นเดียวกั๋น เจิญจวนมวลญาติธรรมเน่อ ใผจะร่วมโมทนาบุญตาน อุทิศกัลปนาผลหื้อบรรพชน ปิต๋ามารดาป้อแม่ครูบาอาจ๋ารย์ผู้มีพระคุณ ร่วมบุญกุศลได้เน่อ ต๋ามกุศลและจิตเจตนาศรัทธา ปัจจัยตี้ญาติโยมหื้อฮอมมา ตุ๊ลุงก็เอาไปซื้อครอบซื้อครัวซื้อหยังต่างๆ แล้วก็เป๋นปัจจัยใส่ยอดไตยตาน เดือน 12 เป็ง ภาคเมื่องาย ก็จะมีก๋านไหว้พระนบธรรม มีก๋านเตสน์เตสนาธรรม โอกาสหยาดน้ำ โอกาสเวนตานเน่อ ฮ้องเปิ้นมาเอา ของใผ ใผตานหื้อใผพ่อง ก็อนุโมทนาบุญขอบคุณเน่อ กับโยมวาสนา กันทวี และครอบครัว ร่วมทำบุญอุทิศกุศลหื้อป้อแสน แม่บุญ กันทวี 121 บาท โยมหนึ่ง โยมรัตติการ น้องเจนนี่ และน้องอะหยังแหมคน อ่านบ่ได้ บ้านขัวมุง ร่วมทำบุญ 100 บาท โยมแม่จันเพ็ญ ใจคำ โยมพยุงศักดิ์ ใจคำ โยมพิมนารา ใจสุรัตน์ชัย อุทิศบุญกุศลหื้อป้อบุญศรี ใจคำ ร่วมทำบุญ 500 บาท แล้วก็มีโยมป้อวิชัย โยมแม่สุพัฒน์ นายประพันธ์ เอี่ยมเจริญ อุทิศบุญกุศลหื้อป้อเฮือน แม่มา ธรรมปัญโญ นายจันทร์ นางฮาย ทาวงศ์ นายเสถียร นายเสาแก้ว นางบุญปั๋น ธรรมปัญโญ นายประสิทธิ์ เอี่ยมเจริญ ป้อปุ๊ด ธรรมปัญโญ ร่วมทำบุญ 500 บาทเน่อ สาธุอนุโมทนาบุญตวย ของใผหื้อมันจะตกหล่นก็ถูมาเน่อ เดี๋ยวตุ๊ลุงจะค้นพร้อมกำ เตื้อเปิ้นแจ้งมาตังไลน์ก็มี บ่ได้เอามาลงบัญชีเตื้อ ขอบคุณทุกท่านตวย เอาละเนาะ เข้าสู่หมวดต๊ายรายก๋าน ส่วนงานวันเกิดตุ๊ลุงก็เอาไปเป๋นงาน เป๋นงาน ญาติโยมจะหื้อจะฮอมวันเกิดก็สามารถแจ้งความจำนงเข้ามาได้ตลอดเนาะ เดี๋ยวจะไปตั๊กไปตายตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ และก็เดี๋ยวก็จะไปตางบ้านตางจอง ใผจะร่วมโมทนาบุญเนาะ ปี้น้องญาติโยมตางเฟซบุ๊กไลฟ์ก็สามารถแจ้งเข้ามาตางคอมเมนต์เข้ามาได้ โอ้ ใค่หื้อใค่ฮอมฝากตาน หื้ออี่ป้ออี่แม่ นายเฮือสะเปา ยานนาสะเปาคำ ลำประเสริฐ จะได้นำปาเอาสิ่งของเหล่านี้ไปส่งเถิงดวงจิตวิญญาณต้านเจ้า วันตี้งานตุ๊ลุงก็จะได้ไลฟ์สดตวย แล้วก็จะแจ้งตางสถานีวิทยุ และถ่ายทอดสดตางสถานีวิทยุ 104 ตวยเนาะ ประกาศ ใผตานหื้อใผ หื้อใผ หื้อใผ ฮ้องเปิ้นมาเอา ก็อนุโมทนาขอบคุณเจริญปอนต้อนรับ น้าน้องคนเดิม กราบไหว้สาเจ้าสาธุเจริญปอน เจริญปอนคุณโยมเครือวันดวงปันสิงห์ สาธุเนาะ อนุโมทนาบุญตวย เจริญปอนโยมเพชร กราบไหว้สาเจ้า เจริญปอนคุณโยมทองคำ ทิบงคำ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนปี้หนานอี่สม เตปิน ปี้หนานอี่สม เจศรี กราบไหว้สาบารมีตี้เหลือล้ำ นำพระธรรมกำเมืองปราดเปรื่องยิ่ง อัน ปี้หนานเปิ้นเป๋นบทเป๋นกลอน สักวันจะเป๋นลูกศิษย์นะ เจริญปอนโยมปี้อัญชลี คำกิตติ สาธุเจ้า เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เนาะ ปี้หนานมาตานธรรมหื้ออุ๊ยหม่อนตวยกั๋นเนาะ ดอยซิวก็ตาน ในวังก็ตานเนาะ เจริญปอนโยมสุมาลี พูดงาม กราบไหว้สาเจ้า เจริญปอนโยมชิดชบา กราบไหว้สาเจ้า เจริญปอนโยมนวลสิริ หินเขียว เจริญปอนโยมละนอง สุขภาพ เจริญปอนโยมขวัญ อินตยศ น้อมกราบไหว้สาครับผมตุ๊ลุง เจ้นกั๋นเนาะ สาธุ เจริญปอน กราบถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนเนาะ แม่เลี้ยงอำพร บ้านอำพร เครื่อง อย่างเปิ้นฮ้องหยังก็ เครื่องสังฆภัณฑ์ เครื่องหยังต่างๆ ใผใค่ได้โต๊ะตั่งมานั่งธรรมาสน์เนาะ ปะเลอะขี้เต๋อบ้านเจ๊พรถวายเนาะ บ่ได้มีก้าโฆษณาเนาะ แต่ว่ามีหั้นปะเลอะ จะตานแต้นธรรมาสน์ จะตานแต้นสัง จะตาน พรรณนาบ่ถูก เต็มมัน ใค่มีรถปะต่างเต๊อะ รถ 10 ล้อก็ได้นะ บ้านเจ๊พรถวายหั้นนะ นี่ก็เป๋นญาติโยมลูกศิษย์ลูกหานี่เหมือนกั๋น กิ๋นตาน เตื้อเปิ้นมาสองเตื้อเนาะ ต้องขอสุมาเจ๊พรตวย ปอยหลวงเปิ้นก็เอาสัตตภัณฑ์มาตาน กำปะ หลังวันนี้มาหยังแหมก็บ่ปะ สาธุตวย เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัวเนาะ เจริญปอนโยมประภักษ์ กราบไหว้สาเจ้า เจริญปอนโยมแม่ปราณี พยัคฆไคหพล วันนั้นโยมแม่เปิ้นมาฮ่วมงานศพ ก็นำภัตตาหารมาฝากตวย ขอบพระคุณเนาะ ก็โยมแม่ปราณี พยัคฆไคหพลตวย เจริญปอนคุณโยมสุปราณี รูมา กราบไหว้สาเจ้า เจริญปอนโยมสมทรง สิทธิตา เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอน พิทาจารย์สุรพงษ์ บุญห้า ป้อจ๋ารย์สุรพงษ์เนาะ เจริญปอนจ้างซอ ปี้อายุทนาจ้างซอ หวังห้ามลืมเนาะ ร้อยละ 30 พอดีโยมอินจารย์รูมา ม่วงเขียว เปิ้นจะเปิดกาด เปิ้นว่าได้ยินก็จ้างซอยุทธนา จ้างซอยุทธนา อันตุ๊ลุงเจ้าประกาศนะ จะหื้อเปิ้นไปซอนะ ได้ละฮะ เข้ามาคอมเมนต์ก็ได้งานแล้วนะ สาธุตวย ขอบคุณทุกท่านตวยเนาะ อันนี้ตางเฟซบุ๊กไลฟ์ ขาดตกบกพร่องประการใดขอประทานอภัยเนาะ ก็เดี๋ยวตุ๊ลุงจะไปทวนลืมแหมกำ นี่ก็ผ่อในโทรศัพท์มือถือ ตำปูนก็มันนิ้ว ผ่อในโน้ตบุ๊ก ต๋าก็เริ่มมีปัญหาละ จะเตศน์ธรรม เตศน์ธรรมไปเบลอๆ นะ นะ เฒ่าชะแลแก่ชรา สังขารธรรมบ่เตี้ยงบ่มั่น 60 เข้ามานี่ละ ต่อไปจะได้ตั๊กตายตังบ้านตังจองเนาะ เดี๋ยวจะน้อยจ๋อย เวลาเปิดแล้วมันมีใผโทร ตุ๊ลุงก็เลยบ่ใค่เปิดนัก วันนี้ลองเปิดเหลือเวลาแหม 5 นาที อ้อ หื้อเวลากับตังบ้าน เผื่อตุ๊ลุง อี่แม่ใค่ฮอม อันเดือน 12 ตุ๊ลุงก็บ่ฮับสาย อี่แหมเนาะ ตก วันนี้มาเจ๊าเฮ้ย ให้กั๋วตุ๊ลุงน้อยจ๋อย ก็มีพ่องเนาะ เฮาเปิดแล้วดักปิ้ง ป่อยเฮาอู้คนเดียว มีใผอู้ตวยอะ อ้าว แม่จันเพ็ญ วันนั้นลืมไป เอาว่ามา เจ้า อันโอนไป 600 นะเจ้า ของแม่หื้อใผตานหื้อใผพ่องก่อ ตานหื้ออันป้อบุญศรีใจคำตานนะเจ้า เดี๋ยวเน่อ เดี๋ยวตุ๊ลุงจดกำ แม่จันเพ็ญใจคำ อุทิศให้ป้อบุญศรี ป้อบุญศรีใจคำเนาะ เจ้า สาธุ อนุโมท 6 ล้าน 600 เดี๋ยวว่า 6 ล้านอีก สาธุเน่อแม่เน่อ เจ้า อนุโมทนา นมัสการเจ้า ขอบคุณโยมแม่จันเพ็ญใจคำ ร่วมทำบุญ 600 บาท อุทิศกุศลหื้อป้อบุญศรีใจคำเน่อ เจริญปอน เจริญปอน ไหว้สาเจ้า ว่าใด แม่แดงคำเมือง วันนั้นเจ้าหลานเจ้าโอนไปหื้อแล้วเนาะเจ้า เต้าใดก่อ 300 อะเจ้า เอาแม่ฮอมอะหยังก่อ ฮอมพิมพ์หนังสือเจ้า อ๋อ อันนี้เดือน 12 เป็ง อันปู๊นเป๋น เจ้า อันนี้จะอันทำบุญแหมเจ้า แม่แดงคำเรือง เจ้า หื้อนายมนัสกับนายมโนช เดี๋ยวเน่อ เดี๋ยว จ๊า จ๊า ก่ำลังจด เดี๋ยวลืม เจ้า อุทิศเต้าใดก่อ นายมนัสกับนายมโนช ธนศรีเจ้า มานัส แล้วก็ มาโนช เดี๋ยวก่อนก้า ก่ำลังเขียนอยู่อะ โอ๊ย รัว ลูบๆ ลูบๆ จดก็ดีจด อ่านก็ดีอ่านนี่ นายมนัส นายมโนช คำ เจ้า ธนศรี ธนัสกะ ธนะเจ้า ธนศรี เจ้า เขียนคนเดียวจะอ่านบ่ได้ เอาไปแหม แล้วก็คุณย่าแสนดี สวัสดีวัฒน์เจ้า คุณย่าแสนดี สวัสดีวัฒน์กะ เจ้า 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 สวัสดีวัฒน์ 300 นะเจ้า ได้คนร้อย คนร้อยเนาะ เจ้า เดี๋ยวเจ้าอยู่ข้างหลัง เดี๋ยวโอนไปหื้อเด้อเจ้า สาธุ อนุโมทนาแม่เน่อ เจ้า สาธุ สาธุ ขอบคุณอนุโมทนาบุญเน่อ กับโยมแม่ แม่แดงคำเรือง โยมแม่หยังก่อ เพ็ญศรี นะ มันงงๆ เบลอๆ ละ โยมแม่เพ็ญศรี แม่จันเพ็ญใจคำ โยมแม่เพ็ญศรี ใผแหม แม่แดงคำเรือง เจ็ดยอด อุทิศกุศลหื้อป้อมนัส หื้อนายมนัส นายมโนช ธนศรี คุณย่าแสนดี สวัสดีวัฒน์ 300 บาท สาธุ อนุโมทนาบุญตวย อ้าว ใผจะอู้ตวยแหม เหลือเวลาอีก 4 นาที ตางวิทยุเนาะ ใผจะร่วมบุญตานหาป้อหาแม่ ปิตามารดา เปิดโอกาสหื้อทำบุญ ฝากไปกับเรือสำเภาของวัดวังสิงห์คำ อยู่ในเวียงเพชรลุง มันจะได้วะ โอ้ อยู่ต่างประเทศปู๊นก็ได้ ได้หมดอะ ได้หลวงพ่อเดียววันตี้ 22 ก็จะฮ่ำหื้อหมด วันอินทร์วันพรหม เจิญเตบุตรเตวดา มาบ่ได้ก็จะฝากเตวดาเปิ้นไปหื้อ ขอบคุณอนุโมทนาบุญตวยเน่อ เจ๊านี้มีของแม่จันเพ็ญ ใจคำ หนองก้นคุ อุทิศกุศลหื้อป้อบุญศรี ใจคำ 600 บาท แม่แดงคำเรือง เจ็ดยอด ร่วมทำบุญหนังสือสองเล่ม แล้วก็ทำบุญเดือน 12 เป็ง 300 ตักปิ้ง ตังบ้านตังจอง กั๋วได้ฮอมตุ๊ลุง อันจะโทรมาก็บ่ได้ เดี๋ยวตุ๊ลุงจะทวง บ่ทวง บ่ได้บังคับใผเน่อ ใผใค่ตานก็ตาน บ่ตานก็ต๋ามใจ๋ บุญกุศลนิสัยไม่มีการบังคับ อยู่ตี้จิตเจตนา ใผจะตานเต้าใดก็ได้ บ่ตานก็ต๋ามใจ๋ อ้าว เจริญปอนนางสาวอำไพ ไหว้สาเจ้าตุ๊ลุง ว่าใดเจ้า ฟังอยู่ เจ้า ตุ๊ลุงอยากตานวันเดือน เดี๋ยว 12 เป็งนะเจ้า วันตี้ 29 เจ้า เจ้า เออ ข้าเจ้าก็จะเอา เอาหยังก็ว่ามา เอา 500 แล้วก็ตานป้อแม่ดอก เออ ป้อดอก แม่อำไพ กองราช เออ เจ้า ตานหื้อใผ ตานหื้อป้อใจ๋ แม่คำปัน กองราช ป้อใจ๋ แม่อำ หยังก่อ คำปัน แม่คำปัน กองราช กองราช 5 ล้านอย่า นายณัฐวุฒิพล กี่คน มีกี่คน นับก่อ สาม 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 เดี๋ยวว่านับเดี๋ยวหลังไมค์ นายณัฐวุฒิ เจ้า กองราช ณัฐวุฒิพล กองราช เจ้า นายณัฐวุฒิ กองราช 500 สามคนนี่เจ้า เอาไปแบ่งกับคนเดียวเขาเนาะ ได้คน 100 ป๋าย เจ้า เดี๋ยวโอนให้พระอาจารย์นะเจ้า ได้เลย สาธุนะแม่เนอะ เจ้า ไหว้สาเจ้า สาธุ อนุโมทนา ขอบคุณโยมแม่อำไพ กองราช แม่คือ ดอยสะเก็ด ร่วมทำบุญเดือน 12 เป็ง ฝากเฮือสะเปาไปส่งหื้อป้อวิจัย แม่คำปัน กองราช นายณัฐวุฒิ กองราช 500 บาท สาธุ อนุโมทนาเนอะ ใผจะให้จะฮอมจะร่วมบุญหลังไมค์ก็ได้เนอะ ก่อนจะเถิงวันงาน ตุ๊ลุงก็จะได้จดเอารายหมายเอาจื้อ แล้วก็จะได้พิมพ์ เสร็จแล้ววันงานก็จะได้สูมาครัวตาน ยื่นโยงองค์การปกเป่าข่าวสาร บ่าเดี่ยวมันบวยไปเถิงหมดอะ ก็ใผจะฮ่วมบุญก็เข้ามาได้ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากครูบาอาจารย์ต้านเจ้า ญาติโยมศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเนอะ ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ